surge. 첫번째, 군중이나 감정등이 파도처럼 밀려오다, 쇄도하다, 밀어닥치다. 두번째, 물가가 급격히 오르다. 그렇죠. 급격히 오르다. 세번째, 명사로도 쓰이죠. 군중등의 파도와 같은 쇄도, 물가의 급상승이나 앙등, 감정의 동요나 고조. 다시한번요. 군중등의 파도와 같은 쇄도, 물가의 급상승이나 앙등, 감정의 동요나 고조. lately prices are surging up. 최근에 물가가 지속고 있다. a surge of crowd. 군중의 쇄도.